އަޅުގަނޑު އަސްލު ބޭނުންވީ މާލޭގަ މަންމަމެން ކައިރީގަ ހުރެގެން މި ޑިގްރީ އެއްކޮށް ނިންމުމަށް. އެހެން އަޅުގަނޑު ރާއްޖޭގަ ހުރެގެން މި ބެލީ ރާއްޖޭގަ އެންމެ ރަނގަޅު، އެންމެ ވައިޑްލީ އެކްސެޕްޓެޑް، ވޯލްޑް ވައިޑްކޮށް އެކްސެޕްޓެޑް ކޯހެއް އޮފަރ ކުރަނީ ކޮން ކޮލެޖަކުންތޯ. ބަލާއިރު އަޅުގަނޑަށް އެންމެ ބޮޑަށް ނޯޓިސްވި ކޮލެޖަކީ ވިލާ ކޮލެޖް. ވިލާ ކޮލެޖްގެ އަޅުގަނޑު މި ކިޔެވީ ބެޗްލަރސް އޮފް އެކައުންޓިން އެންޑް ފައިނޭންސް. މި ކޯސް މި އޮފަރ ކުރަނީ ޔުނިވަރސިޓީ އޮފް ދަ ވެސްޓް އޮފް އިންގްލެންޑް އިން. އަޅުގަނޑުގެ ތަޖުރިބާއިން ޔުނިވަރސިޓީ އޮފް ދަ ވެސްޓް އޮފް އިންގްލެންޑުން މި އޮފަރ ކުރާ މި ކޯހުގެ ކަރިކިއުލަމް އަސްލު ވަރަށް ރަނގަޅު. މިކަހަލަ ކޯހަކަށް ބޭނުންވާ ހުރިހާ އެލެމެންޓްސްއެއް މި ކަރިކިއުލަމްގަ ހުރޭ. އަޅުގަނޑުގެ އެކްސްޕީރިއެންސްއިން އަސްލު މި ލެކްޗަރަރސްއަކީ ވެސް ވަރަށް ރަނގަޅު. މި ދިވެހި ލެކްޗަރަރސް ގިނައީ، އެކަމް ބޭރު ލެކްޗަރަރސް ވެސް އާދޭ. ވަރަށް ކޮލިފައިޑް ލެކްޗަރަރސް ކިޔަވާދެނީ. އަދި މި އަޅުގަނޑުމެންގެ ޕޭޕަރސް މާކް ކުރަނީ މިކޮޅުގަ މާކް ކޮށްފަ އަދި ޔޫކޭއިން ވެސް މާކް ކުރޭ. އެހެންވީމަ ވަރަށް ބޮޑު މޮޑިފިކޭޝަނަކަށް ފަހު އަޅުގަނޑުމެންނަށް ރިޒަލްޓްސް ލިބޭނެ. އެހެންވީމަ ވަރަށް ބޮޑަށް ސްޓޭންޑަޑްސް އިންނަނީ މެއިންޓެއިން ވެފަ. ވަރަށް ހައި، އަސްލު ވަރަށް ހައި ސްޓޭންޑަޑެއްގަ ލެވަލްއެއްގަ މި ކޯސް މި ޔޫކޭ ލެވަލްއެއްގަ އަސްލު މި ކޯސް މި ރާއްޖޭގެ ހެދިއެއްކަމަކު މި ކުރިއަށް ދަނީ. އެހެންވީމަ އަޅުގަނޑު ވަރަށް އަސްލު ވަރަށް ރަނގަޅު ކޯހެއް. އަޅުގަނޑު ވަރަށް ރެކޮމެންޑް ކުރާނަން މި ކޯސް އެހެން ބޭފުޅުން ވެސް ހެދުމަށް. މި ކޯހުގަ އަސްލު އަޅުގަނޑަށް މި ދަސްވި ޓީމް ވަރކިންއާ މި ޓެކްނިކަލް ސްކިލްސް އަސްލު ދަސްވި، ޕްރެޒެންޓޭޝަން ސްކިލްސްއާ އަދި މި ފައިނޭންޝަލް ޓެކްނިކަލް ސްކިލްސް އަދި އެކައުންޓިންގެ ޓެކްނިކަލް ސްކިލްސް ދަސްވި. އެހެން އަޅުގަނޑު ވޯކް ކުރަނީ އެމްއެމްއޭގަ. އަޅުގަނޑު ވޯކް ކުރާއިރު ވޯކަށް ވެސް އަސްލު ބޭނުން ހިފޭ ކަހަލަ ވަރަށް ގިނަ އެއްޗިސްތަކެއް މި ކޯސް ތެރޭގަ އަޅުގަނޑަށް ދަސްވި.